সিলেট টাউনর শাহজালাল উপশহরর ডি ব্লক এলাকাত অভিযান চালাইছইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী। অউ ব্লকর ফুটপাত আর রোডর মাঝে বউত দিন থাকি অবৈধভাবে বাজার বওয়াইয়া বেড়াছেড়া লাগাইয়া রাখা অইছিল। আখতা করি অভিযান দেখিয়া ফুটপাত আর রোডর মাঝে জিনিসপত্র ফালাইয়া হকার আর দোকানদার অকলে দৌড়াইয়া বাগা মারছইন। মঙ্গলবার ই অভিযান চালানি অইছে। শাহজালাল উপশহরর ডি ব্লকর মেইন রোডর কান্দাত বউত দিন থাকি একটা চক্রয় অবৈধভাবে বাজার বওয়াইয়া টুফাইস কামাইয়া আর মাছ, মুরুগ আর তরকারি থাকি লইয়া হকল জাত জিনিসপত্র বেচাবিকি চলতো অখানো। ফুটপাত আর রোডো বাজার বওয়ানির কারণে লোকাল মানষর খুব সমস্যা অর। প্রতিদিন বাজারর কারবারি অকলে ফচা মাছ, তরকারি আর মুরগর বড় অতা ফালাইয়া যাওয়ায় গন্ধে অউ এলাকার মানষর মগজ নষ্ট অওয়ার অবস্থা আছিল। এর লগে তো আছিলউ যানজট। লোকাল মানষে বউত দিন থাকি অতা দোকানদার অকলরে তুলিয়া দেওয়ার দাবি জানাইয়া আইছলা, কিন্তু সিলেট সিটি কর্পোরেশনে অতদিন ইতা হুনিয়াও না হুনার বান করিয়া আছলা। হেশমেশ মঙ্গলবার অভিযান চালানি অইলো। মঙ্গলবার বিয়ানে লোকাল কাউন্সিলর সালেহ আহমদ সেলিমরে লগে লইয়া সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে অভিযান শুরু করলে হকার আর দোকানদার অকলে মালপত্র ফালাইয়া দৌড়াইয়া জান বাঁচাইছইন। বাদে সিটি কর্পোরেশনে তান তানর দোকান ঘর ভাঙ্গিয়া গুড়া গুড়া করছে।